আল্লাহ দেউদা। কও যাই এখন দেশি মুরুগ কানো পাইতাম? এখন বুলি দেশি মুরুগ ছাড়া হে খায় না। ও পল্ট্রির মুরুগ ওটা আছে, লাগা বাড়ি কইলাম বুলি এগুয়া লই যাই। না, ইতা তান পরানে মাঙ্গইন না, তান পরানে মাঙ্গিতরা দেশি মুরুগ। কানো পাইতাম? টাঙ্গিনি না কিতা? মজুনর বাড়ি গিয়া নি পাইয়ার দেশি মুরুগ এগু, না অইলে তো আর অইতো না। কত দিনে আইছে বাড়িত, এর মাঝে আইতে সময় কততা আনছে মোর লগে। সালাম আলাইকুম, ভাই। আলাইকুম সালাম। আছো নি ভালা? ও, কানো যাইতা? ইতা ঢুকার কিতা, হুনিয়া কিতা করতায়? কিতা অইছে? ইতা আর কইরায় নি। মোর নাতি ও ফেজলু যেগু, ওগু আইছে গত পরশু দিন বাড়িত। ফেজলু? ফেজলু কে? মোর নাতি বে বড়গু। কিতা মাতো? ফেজলু বা চিনছি না। ও কিতা কয় বে, নাতি বড়গু যেগু বিদেশ গেছলো। তোমার এগুর নাম কিতা ফজলু না কিতা আছিল জানি? ও তো পড়ার লগে লগে মানুষর নামও তুমি পাল্টাইলাও দেখি। তুমি কিতা কররায়? কিতা, তার লগে তো পড়িলা এক লগে স্কুলো। পড়িয়া মই তো আর মোর একটা লাইনে তার রাখি গেছি। কিতা লাইনে? কিতা লাইনে? ওই এলাকাত চাওয়া চিতা করে। চাওয়া, ও ষাঁড়র লাখান ঘুরিতরা বুঝবাইয়ার। আর মোর নাতি এখন জানো নি কিতা অইছে? জানো নি? কিতা অইছে? ব্যবসা করে, বিদেশ ব্যবসা করে। কাইল ভেনেস পড়লো আমার লগে কুদাম বাদাম কথা, ওগু তো আগুয়াইছে নি। হুরু থাকতে তোমার বার অইছে না নি ইতা? ইতা বার অইছে না নি তোমার? অত দিন আগুয়াই দিব পড়া, কিতা অই গেছে নি? কিতা অই গেছে? পড়াশোনা বাদ দিয়া এখন ব্যবসাত লাগছে, এখন ব্যবসা করের। ব্যবসায়ী বেটা অই গেছে না? এখন ব্যবসায়ী অইছে, এর বাদে মোর লাগি কততা আনছে জানো নি, কততা আনছে, কত টেকা পয়সা, কততা। এখন আর আগর ফেজলু রইছে না, তারে দেখলে তুমি চিনো। তার নাম ফজলু, আপনে ফজলু কইবা, ফেজলু কইবা না, তার নামটা আপনে নষ্ট করি দিবা। নাতি আমার মে, ফেজলু কই আর নইলে ফজলু কই, যেছা তা কই কিতা অইলো। এখন যাইতাম ও দেশি মুরুগ এগু আনতাম। দেশি মুরুগ কিতা, কিতা? দেশি মুরুগ না অইলে খায় না মে হে। দেশি তোমরা বাড়ি নষ্ট অই গেছে না কিতা? নষ্ট অইতো কি দে? ও পল্ট্রি মুরুগ ইতা খাইলে তার বুলে খাউজে ধরিলে। তোমরা বাড়ি আছে নি মুরুগ? না, মুরুগ আছে না, মুরুগ সুরুগ নাই, আর ইতা যেটা খাওয়া অই যায়, আর ইতা অতটা থেকে লাভ নাই। কার বাড়ি পাইমু? ইয়োর বাড়ি আছে, সুলেমানর বাড়ি মুরুগ আছে। আছে নি? আমার এগু মুরুগ লাগে রে ভাই। পরু থাকি আইছে, ভাত চাইরগু খাইছে না শান্তিতে আর। মুরুগ নাই কও না, ডাইরেক্ট নাই কও না। এই সময় আপনে মুরুগ তুলিবার সময়। আরে কই সারা পুরি লতবত গুন শেষ করি আল্লাহ। আর ঘুরে কইলাম তে ইগিয়ার ইতা বায় খেয়াল না দিয়া খালি পড়া, পড়ো। আমার দুইটা ফুয়ায় বড় সুন্দর পড়িত। আর হি ফুয়াগু মনে কয় নষ্টও করিল্লা বাবায়। মাথাত তুলছইন তো তুলছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার ফুয়া শুনলাম আইছে ফজলু, কই? ও ভাই, আও, সাবুদ্দিন। কইছে? থুড়া কামো আছলাম। কাম কিতা করইন, ইতা কিতা কাম? কান থাকি খবর পাইলায়? ও, আপনার আব্বায় কইলা আইছইন আপনার। ফজলু। ও, ইতা একলগে পড়াশোনা করছে, কই? কিতা কইতাম রে? কিতা বুলে অই গেছে তোমার এখন? ও, ইগু কিতা হাছাউ করিলিছইন বাবায়। ইগু আর কিতাউ করিলিছইন। না, বিজনেসম্যান না কিতা বুলে? ইগুর নামও বদলিয়া আছইন ফেজলু বানাইয়া। আর আমার হি দুগু হুরুতা আমার কথাবার্তা হুনরা। এক দুইতে যাইতে পড়াশোনা কররা, আল্লায় আশা পুরাইবো। আর ইগুত বালা করি আশা পুরি গেছে। এক বাবায়, খাল বাবায় শেষ। ইগু মাথাত তুলিয়া শেষ। ও নাতি, ও নাতি, ইগু মাতিলেও বুঝা যায়, কিতা যে অইবো, তুলাই খানো এখন দিছইন বিদেশ কোম্পানিত। ও কুন কোম্পানিত দিছইন? ই কোম্পানিত না, খানো দে দিছইন। ইগুর ইতা আটা আর ইগুর মাত কথা। বাড়িত নি এখন কই দেখা করলাম না। একবার দেখছি আমি। ইতা এবলা বুঝা যায় আমরার লগে মাতিলে তার এটা ও যে কিতা কইন প্রেস্টিজ, প্রেস্টিজও ধরি দিব। তো শুনছি কান কিতা অই গেছে, নাম সাম পাল্টাইয়া মানুষ। ইগিয়ে আরো কয়দিন বাদে কিতা করবো জানো নি? আমারে বাপ কওয়াও বাদ দিলাইবো। বললা, কিন্তু এক খাল বাবার দায় কিচ্ছু মাতিয়া না। বোর্ডিং করিয়া পড়িছে না কিতা? কি, খানো কিতা পড়িতো, আন্দু মাত রে পড়া। ঠিক আছে। তুমি তাইন কম পড়াশোনা করো, তে তো ভদ্র নম্র ভাবে একটু চলাফিরা করো। ইগু নিজর ফুয়া, ইখান আর ও খালি তুমারে কইলিছি, ইতা বেশ মানষরে কইও না আর বাবার খালি। আচ্ছা, ফজলুরে কইও মোর লগে দেখা করতো। মুই তারে দেখার লাগি আইলাম, এক লগে পড়াশোনা করছি বাদে, হে তো লগে বোর্ডিং গো। আমার আর পড়াশোনা মানে অন্য ডাইভার্ট অই গেছি। তুমি চেষ্টা করি দেখা করি লিও, আমি দেখা করতো কইলে সাবুদ্দিনর লগে, ইখানরে আরো কিতা বা, ইগু কিতা অইছে তুমি থুড়া আলাপ করলে বুঝবায় লিবায়। জি, আচ্ছা, অইবো। আচ্ছা। আর দোয়া করিয়া। কিতা কাম খালি করইন? ইতা ও উড়ির ফালো সালো, এই সেই ওতা। আছে ডিম পাড়ে নিয়া আসলে কি আর? ইতা ফাড়ইন। তুমার চাচিয়ে মাঝে মাঝে দেইন বিরান করিয়া কতগু। সেফটা বিরান, সেফটা। আই, যাও। আমার হুরু দুইওগুর লাগি দোয়া উয়া করিও। মদে খুলতেও দের না ইগু। লইয়া আইছি হলে করলে। দেখি লিতাম আল্লায় যেবা করে। ইগুর ভিতরে কিতা। বাক্কা ওজনও লাগে। ইবায় কয় খুলতাম না। মা, ইগু তো সোনার কিতাবে। ও বেদলু। এই হুন বাবা। ও ভাই, আয়, বাদে যাই। আনো রে। ভাত খাইছো তুই? খেয়েছি। আল্লাহ দুয়াই বা মোর লগে সুজা করি মাতিস। তুমি বেমরাইছো কেন? ওই হুন বাবা। গরুয়ে ছাগলে বেমরাইন, মানষে বেমরাইন। ও ভাই আয়, ভাই দাঁড়া তা, দাঁড়া তা। ভাত খাইছো তুমি? খেয়েছি একটু, মুরগের সাথে just ডানটা খেয়েছি, খেতে পারি না, হাড্ডি শক্ত, চিবিতে খেরাত করে আরাম পাইছি। আল্লাহ দুয়াই বা সারা গাঁও মারিয়া গিয়া আনছি, ও মজুনর বাড়ি থাকি মুরুগ এগু মিলাইয়া। তুই নু কইলে ও, ইতা খাইতে পারস না ও, কিতার মাংস ওটা। আমি আবার লেয়ার পোল্ট্রি খেতে পারি না, আমার সমস্যা হয়, পেটে গ্যাস হয়ে ফুলে যায়। ও তো, ওটার লাগি তো দেশি এগু তুকাইয়া বার করলাম গিয়া। আবো কত নি তোর সমস্যা? না, এটা ভালো মুরগি, ঠিক আছে, মাংসটা শক্ত না, নরম আসলো, খাইতে পারছি। আচ্ছা, দেখছো কেন? কিতা কইছ? ওই ডাকরা কিতার লাগি? তে তো আল্লাহ সুন্দর করি কইতে। আবার আমি নু বাইরা কোম্পানিত কাজ করি, এর লাগি তো আমার কথাবার্তা পাল্টে গেছে। আমি এখন মানে কিতা কইতাম, বেতালা এখন উপর লেভেলে উঠে গেছি। শিক্ষিত সমাজের পোলা তালার মতো আমার সাথে আচরণ করবে, নয়তো আমার মন খারাপ হয়ে গেলে আমি কিন্তু বেরিয়ে চলে যাবো। আল্লাহ দুয়াই দে ভাই হুন, গুছা করিস না। ও কিতা এগু দিলে যে, কি বুয়ার চাইতে দেখ না, ইগু দিতে কিতা? আস্তাগফিরুল্লাহ, তুমি চাইছো নি? দেখছি না, খোদার কসম দেখছি না। ভাই আল্লাহ দাদা, তুমি চাইও না, তুমি বুঝি চাও। তে কিন্তু তুমি জেলে চলে যাবে, পরে কিন্তু ডান্ডা খেয়ে হাড্ডি গুড্ডি ভেঙে ফুলে যাবো, আমারও ফুলে যাবে, দুইজনে জেলে খেলে কুয়েতে জেল খেটে একদম এখানে বিনাশ হয়ে যাবে। আল্লাহ ভাই, কেনে বেইগুন তুই মরে দিলে কইলে, মরে দিতে। এগু আমি এখান থাকি যে কাজ করলাম, ইতা টেকা দিতে পারছে না, গরিব কোম্পানি। আমি যে পরিমাণ মানে উন্নত মানের মানে শিক্ষিত পুলা তো, আমি এই পরিমাণ রুজি করছি, ইতা কোম্পানিত ই টেকাও নাই, ব্যাংকও তো টেকা নাই। বাদে আমার ডাইরেক্ট তারাও যে সোনার যেটা একটা জিনিস দেয়, সোনার জিনিসটা দিলে তুমি নেও কি? এরপরে আমি মনে হয় 200-250 কোটি টেকা পাইমু আরো কোম্পানিত। তবে আমি ইটা ছাড়ি দিছি, কইছি বাদ দে, আমার একটা লাইতা। ইটা কেমন টেকা বে, 200-250 কোটি? ইটা আমি বলতে পারছি না, কারণ এটা সম্পর্কে আমার ধারণা নেই। আমার এই জিনিস টেকার বদলে এটা দিয়ে দিয়েছি, তাই আমি এটা নিয়ে এসেছি। আচ্ছা, তুমি এটা রাখিও লুকি। না, আমি কইছি না, কেউরে কইছি না। আচ্ছা। চাইছি না মুই, তুই না করলে চাইতাম না। বেবাকে বলো না, বেবা কিন্তু কেরাপ পাবে। কি গুদে কইতাম? মোর, মানে আমার বাবা ওরে কইও না। ইগু মানছর জাত। বসির দে নি। ও, বসির নি, ইগু খাল বসির রাস্তা। শয়তানের গুলো। বাপরে ওটা কইনি। এই বাপরে ওটা কইনি। তার দুটি সন্তানকে কি শিক্ষা শিক্ষিত করছে, আমাকে কি বোকা পেয়েছে? কিতা বোকা? পড়িলে না, হেতুকু খালি বাগাবাগি করলে। আজকে আমি না ফেরায় তো আজকে আমি কি সোনা বোনা নিয়ে এসেছি, তার ছেলেরা কি করছে না? ইতা মাতিস না, ইতা মাতিস না, হুনলে যদি কুনবায় থাকিতে বাদে, হে তোরে এমনেও দেখতে পারে না। আর বাড়িত তুই আসতে তে ইতা কিতা লাগাইছস, ওটা কিছু খুলত না, হুন। এটা স্ট্যান্ডার্ড ফুলাবানে সবাই লাগায়। এদিকে দুবাইতে এইসব ড্রেস লাগিয়ে, আল্লাহ, টাইট বুট দিয়ে এখানে এইভাবে চলাফেরা করে। চকুর স্যান্ডেল খান খুল, ওখানটা খুল। এটা আমি ব্র্যান্ডের কিনছি, এটা হইলো গিয়া, ধরা নেই। দেখি ওখানে আমার দেখি লাগাইতাম না। পরে উল্টে উল্টে যাবে। আল্লাহর দুয়াই রে, দুনিয়াই বদলি গেছে বে। ও ভাই, আল্লাহর দুয়াই। তোমার এটা তুমি তো নিতে পারিল, তারা দিন এইগুলো, বুঝছো না? ইটা লাগাইয়া তুই দেখস নি? আমার তো এটা মানে কিতা কইতাম, এটা আমার একদম নরমাল ইউজ দিলা, normal use. Normal বুঝো নি? সাধারণভাবে তুমি তো আবার অশিক্ষিত গন্ড মূর্খ। সাধারণ ইউজের মতো এই, আমি এটা। অশিক্ষিত কইস না, অশিক্ষিত কইস না। আচ্ছা দাদা, তোমাকে একটা কেজ করতে বলি। 65 ইংরেজি দুই ক্লাস পাস করছি। আচ্ছা দাদা, একটা কেজ করে দাও না। কিতা? একটা মিষ্টি মেয়ে আমি স্কুলের সাইডে ঘুরতে দেখেছি, আমার খুব ভালো লেগেছে, আমি ওকে পছন্দ করি, আমি তাকে শাদি করতে চাই। ও মা তো তোর বাপে গিয়া কও সামনে যা। যা পারলে গিয়া কও। আমি যেন বেলতে পারতাম, তোমার বেলতে পারতাম। বাড়ি মারি মারইল ভাঙ্গিলিব। আচ্ছা, তুমি দাদা, দেখো না, আমার খুব ভালা লাগছে। ও আল্লাহ, সুন্দর করি কও নাকি, সুন্দর করি কও নাকি। ও ভাই, আয়, আমার কুটনি গু কানো, একজরা গুয়া কুটিয়া দে। কুটনি কিতা? গুয়া একজরা খাইতাম না নি বে, ভাত আজকু খাইলাম, খুব ভালা। বাবু, দেখো। দেখা যাও কা। ও পিয়া, পিয়া, তুমি কোথায়? বুকে যেমন কি বুঝলাম রে? দুধ না কিতা? ও পিয়া, তুমি কোথায়? কোথায় গো আমার চানমন পাখি? তোমার জন্য আমি কতটা নিয়ে এসেছি, দেখে বেরিয়ে এসো। তোমার ভালোবাসা তোমার পিঠে উবাত, চলে এসো। চানমণি কই গো? ই খাল মারাও নি কিতা করে, রান্ধে না কিতা? ও পিয়া, তুমি কোথায়? ও পিয়া। মুরগামর হুয়াইন, বাড়িত একবার শান্তি অইলা না। অফিসর বাচ্চা যা উবায় পড়িয়া মর গিয়া। ফুড়িয়ে গু শিয়ান অইছে কি না? তো আউটা বাউটা সারা আমার বাড়ির সামনে আইয়া অনো গান গাইবার জাগা টান টানর। খাইল আইছে বিদেশ থাকিয়া। ফাইলাই তোর বাপর লাগাল। বসির মিয়া ফুয়া ফালিছে না, ইতা ষাঁড় ফালিছে। ঠাকু ভাইয়ে হস দিয়া দিয়া ফুয়াগুরে মাথা তুলে থইছইন। 12-13 বছর অইছে না ফুড়ির। এর মাঝে তারা আইয়া এখন যে উগা উগি দেওয়া শুরু করছইন। বাপ রে বাপ, ফুড়িগু তো আমার বিয়ার লাগ অইবার আগে দিকে আমার মাথার চুল ছিড়িয়া নিবা গিয়া। ঘুমাইবার সময় পাইয়ার না, তারার চিল্লা চিল্লির যন্ত্রণায়। সেদাইলা মনে আই, অফিসর বাচ্চাইন। মাথা আগুন তুলিছে। ইলা এখন নাচ বেটাইগু। তুই দে আমাকে মেরে ফেলেছিল। যদি মারি দিত, তাইলে আমি আজকে শেষ হয়ে যেতাম। আমার সোনা সব চলে যেত। আমার প্লেনটা মাটি হয়ে যেত। আন, মহরুর ফুয়া অত রাগ অইলে অত স্পিডে কুদায়। হাসলো, পাগলা কুত্তায় অইলা স্পিডে কুদায় না, অলা স্পিডে কুদাইছে। ধরিলে আজ গেছি বা করলাম। দেখি আমার বুলবুলি টিয়া পাখিরে একটা ফোন করি, তাইন যেন আমারে দৌড়টা খাবাইলা। তান যেন দৌড়াইলাম, এই কন্যা চুরুড়িয়ে কিতা করে দেখিছে। শেলো, আমার বুলবুলি, তুমি আমাকে ছটকা দিয়ে কুদিয়েছো। ছটকা চিনছো না? গুলাইল ভরিয়া যেন দুই ডালিয়া গুরু ভিতরে কুদাইন। ও, তোমার আব্বায় হাসলো আমারে ফাটাইয়া। ইয়াল্লা। পানি আনা, তুমি আর সময় পেলে না, তুমি পানি আনা তো আমাকে দিয়ে পানি খাইয়ে দিয়েছিল। না, ধরতে পারে না, বহুত কুদিয়েছে। কুদিয়ে কুদিয়ে আমি হেঁপিয়ে এখানে বসে পড়েছি। তোমার খন্নাস আব্বা এগু মানুষের জাত নায়। আচ্ছা, আমি চলে যাচ্ছি, আমি কালকে দেখা করব। ওকে, ওকে, সোনা পাখি, টিয়া পাখি, বুলবুলি, চলে আসি। বাই। দেইখা এখানো, ই মানুষও বেশ সুবিধার নায়। কারে বিশ্বাস করতায়, মোরে ফাঁসাইয়া আইলো মানুষটায়। আয় রে জমানা, যা জমানা আইলো, ও চাই। মানুষ চিনা বড় দায়। ভালা আছইন? ও, ভালা। কান থাকি আইছো? আমি কলকাতা থাকি আইয়া ভাই। কলকাতা থাকি কিতা দরকার? দরকার, আমার কোম্পানিত কাজ করতাম। আমি ম্যানেজার, আমার লগে আর করতো কাজ। ও মানুষটা আপনে চিনইন নি? আমার তো বহুত বড় মুসিবতো ফালাই। কোন জাগার মানুষ? ইগু তো মনে হয় আশপাশ মানুষ। ইগু তো ফজলু আমার লগে পড়িছে রে বউ। কিতা করছে? ইগে মাতিও না, আমার মালিকর যত সোনা গয়না আছলো, সারা মারিয়া আইছে। ইগু হুনছি আইছে, আইয়া আমি তার লগে দেখা করলাম, তার বাড়িত গিয়াও তারে পাইছি না। ইগু তো বাড়ি অইলো গি, আমি তোমার কই বিড়ি কাড়াইয়া কুবর বাড়ির, কুবর বাড়ি ওবায় যাও কিনা, মাথা ইবায় তাই গিয়া। আমি লগে যাই না, তো ওর মন লগে পড়িছে গিয়া। ও রাস্তা বাদি গিয়া, আমি কইলাম না, বিড়ি কাড়াইয়া কুবর লাগা বাড়ি গিয়া পাইবা, তারে পাইবা, যাও। ফজলু নাম ইগু, ফজলু। আচ্ছা, ঠিক আছে। যাও। এটা বড় মনে ফাঁসাইল রে মোরে আমার। কিতা নিছে? এক কোম্পানিত কাজ করতাম তার আমার। আচ্ছা। করার বাদে হে আমারে অত বিশ্বাস করতো। করিয়া মানুষটায় আমারে যে ফাঁসাইয়া আইলো, ইটা তো জিনিস ভালা না। আমি তো এখন পড়িছে কত খান জাগা বা। আমারে তো মালিকে পুরা চাপ দিছইন, ইগুরে আমি কান থাকি গিয়া বার করতাম গিয়া তুকাইয়া, আমি তো ই জাগার নয়া। হ্যাঁ। আমি তো সবটা চিন পাইয়ার না। তুমি লগে যাইতা না, এখানে গিয়া আমার লগে পড়িছে আর কি, বাপ-দাদার লগে মোরে একটু পরিচয়। ও রাস্তায় যাও গিয়া। গিয়া আমি বাড়ি কইয়া দিছি। ও গিয়া কি বল লাগা বাড়ি গিয়া ওটা। পুরা চিন্তা মনে হয়, এখানেও গিয়া। ঠিক আছে, যাই। হ্যালো, বাবুরে, পড়াশোনা চলের নি বালা? আচ্ছা, হেও তুমার কিনারো আছে নি? দুইজনে পড়াশোনা করো। আর দিছি আরো থুড়া পয়সা পাঠাইয়া, পাইলিছো নি? না, পয়সা লাগতো নায় তো, আমি জানি, দিছি তবুও। আর ইগুর মাত ছাড়ো, বাবা অকল। ইগুর মাত ছাড়ো। নাতিয়ে পাইছে মনর মতো দাদা, অইছে ই দেশর সারা থাকি বড় গদা। সালাম আলাইকুম। ওয়ালাইকুম। জি ও, ভাই। আছো নি বালা? আ, বও। এখান চেয়ার। আমি তো আপনার লাগাল পাইতাম। এখান চেয়ার। ঠিকই আছে। বও। বড় হেরান অইয়া আইলাম। গরমও লাগছে বেতালা। আপনারে মনর তুকাইয়ার কাইল থাকিয়া। ঘটনা অইছে গিয়া, আপনার যে বিদেশ থাকি যে ফুয়া যেগু আইছে, বড় উৎপাতি করে। আমি বাড়িত, আইজ দুই দিন থাকি আমি জিনিসটা যে আন্দাজ করলাম, হে আমার ঘরর পিছে গিয়া বুলকা বুলকি করে, গান টায়। তো বশির ভাইরে কই, ফুয়াগুতারে একটু সতর্ক করো রে বা, বুঝছো নি? মান সম্মানর ব্যাপার আছে, এখন মানষে দেখলে কিতা কইবো? আর আমার ফুড়িগুতা অউ সবে মাত্র সেভেনো উঠছে, বুঝছো নি? ইটা একটা মেয়ে সংক্রান্ত ব্যাপার তো, ছানাছানি করলে, মানষে জানাজানি করলে, আপনারও ইজ্জত শেষ, মাস্টর মানুষ, আর আমারও যা আছে, একবারে সারা দইয়া মরি যাইবো গিয়া। যার কারণে জিনিসটা একটু জানাইয়া যাইয়ার, বুঝছো নি? খেয়াল রাখো। জানাইছো তো আমারে, কিন্তু তা আমারে কইয়া কুনু ফায়দা অইতো নায়। যদিও আমি ফুয়ার বাপ, আমার বাবায় এই ফুয়াটা অউ হুরু থাকতে নষ্ট করিলিছে। আদর করতে করতে, আদর করতে করতে, করতে করতে মাথাত তুলিয়া, আর ইগুরে নি ফিড়ার মাটি খাবাই দিলা না কিতা, ইগুয়ে তান কথা ছাড়া কিচ্ছু মানে না, আর তাইন ইগুর কথা ছাড়া কিচ্ছু মানে না। মাত মাতিলায় আপনে, আপনে একজন জ্ঞানী গুণী শিক্ষিত মানুষ, আপনার ছেলে আরেক বাড়ির একটা ক্ষতিগ্রস্ত করে, মান সম্মানর ব্যাপার, মান সম্মান যে জিনিসটার সাথে জড়িত, আমি জিনিসটা আপনারে অবগত করাত আইছি। এখন যদি আপনে আপনার ছেলের দায়িত্ব নিতে না পারইন, বাবার উপরে দোষ দেইন, জিনিসটা কেমনে অইবো কইন চাই? শুনো, আমি চেষ্টার সীমা করিয়ার। এই ছেলে এখন আমার লগে একটু কম মাতেও। আসসালামু আলাইকুম। আলাইকুম সালাম। আইছো নি আব্বা? দাদা, বউক্কা। ও হুনো। কিতা অইছে? অউ যেন ফজলুরে বানাইছো ফেজলু। আর অতা হতা। হিদিন হুনছি আপনার লগে মাতের। খেয়েছি, হাড্ডি নরম দড়, সেই কথা। ইতা তুমি কিলা যে বুঝবাও ইতা ভাষা। আর অগুরে বানাইছো সীসা না কিতা? ইগুরে আমি বানাইছি নি? আমি বানাইছি নি? তুই বানাইছত ইগুরে। হে বাপ, বাপর লাখান চলতো না নি? বুঝছি। ফুয়াগুরে দেখতো পারে না। তার ফুয়া, তার বড় ফুয়া। তার মায়া একজরা বলান থাকতো আছলো না নি? আচ্ছা, আপনারা ইটা পারিবারিক ব্যাপার, আমার হিগু দেখিয়া লাভ নাই। আমি যে বিষয়টা লইয়া আপনারার গেছে আইছি, কিতা অইছে? জানাইয়া যাই। তোমার কিতা অইছে? আমার আর কিতা অইতো? আমার ফুড়ি এগু মাত্র উঠছে ইবার সেভেনো। আপনার হউ বিদেশি নাতি। বুঝছি, বুঝছি, আর বলান মাতিস না, আর বলান মাতিস না। আল্লাহ। বুঝিলা তো বেশ বালা কথা, আমারে হেরানটা কম করাইলা। কিতা হেরানটা? ওখান থাকি উঠ, উঠ, উঠ। ইতা চাটা বুঝ পাইয়া, চাটা বুঝ পাইয়া। ও, তোর ডেমরা, ডেমরা ফুড়ি এগু আমার নাতির লগ ধরাইতে। কাকু ভাই, মুখ সামলাই কথা কও, বয়স্ক মানুষ, দাম দিয়ার, কিতা দাম ইজ্জত দিয়ার। এই দাম কিতা দিলে? আপনার নাতি সামালি লিও, আর নাইলে লাশ আনবা আমার বাড়ি এরিয়া থাকি, ও কইয়া দিলাম। আল্লাহ দইবা গুছা উঠাইস না। তোর লাখান হকিন্নির ফুয়াইন্তরে ঘন্টার ভিতরে তিনবার লইতাম পারমু। কিতা মনো করস? আমার নাতি কিতা আর আগর নাতি রইছে নি? আগর নাতি রইছে নি? বুঝছি, নাতি বহুত বড় গুন্ডা মারিছো। ওই, ও তো হ্যাঁ। এই হুন, হুন, তোর ফুড়ি, তোর বাড়ি ঘর, তোর হকলতায় ক কোটি টেকা। ক কোটি টেকা। আমার 2 টেকা হোক আর 10 লাখ হোক, ইটা আপনার দিকে লাভ নাই। আপনে আমার মান মর্যাদা দাম দিতা পারতা না, বাড়ি ঘরর দাম দিতা পারবা, ঠিক আছে, মান মর্যাদা খালি আমার অইতো নায়, লগে আপনারও যাইবো, কতটা খেয়াল রাখবা, যাইয়ার গিয়া। কিতা যাইয়ার গিয়া? দ্বিতীয় দিন নাতি পাইলে লাশ আনবায়, লাশ। আঙ্গুল ঘুরাইস না, পারলে কুন্তা করিলাইস, পারলে কুন্তা করিলাইস। নাও। ইতা না হুমারর জাত অকল, তার ডেমরা ফুড়িওগু লগ ধরাইতো করি। আমার নাতিগু দেখতে হুনতে আল্লায় দিলে মাশাআল্লাহ ভালা অইছে। কি জাতর হ্যান্ডসাম, দেখছো নি? ও লগ ধরি দিছইন, লগ ধরি দিছইন। ইতার কাতত গেছে নি? কাতত গেছে। হনো বও, বও হনো। দেখবে যেতা কইলো খালি হুনিলিলায় আর কান দিলাইলায়। ন আব্বা, আপনার মাত থুড়া দম লইয়া আমার মাতখানাই হুন্ন। ফুয়াইগুরে আপনে হান্দেশ বানাইলিছো। চুকি দি উল্টাইলে উল্টে, ফাল্টাইলে ফাল্টে। ওগু ফুয়া। আর বলান মাতিস না, বলান মাতখান মাতিস না। ও দুগু পড়াইতরায়, কিতা করতায়, খালি মাসে মাসে তলেদি খালি ডিফা দিতরায়, ভরা দিতরায়। ওগুতারে ও লাইনো তুলছিলাম গতিকে আই। মাশাআল্লাহ, আল্লায় দিলে পয়সা কয়গু বালা রুজি রোজগার করছে। এর বাদে ইতা কিলা আনের না আনের, আমারে মাততেও দেও না, ইতা হিসাব রাখো নি? কিলা আনতো? কোম্পানিত কাম করে মে, কোম্পানিত কাম করে। এক মাসে 2 কোটি আর 1 কোটি, 1.5 কোটি ওতা রুজি অই যায় নি? ও জগতর কুনু মানষে আছে নি? ইতা আমি বুঝবাইয়ার না নি? মাতিয়ার না খাল। মুন্নি রে, মুন্নি রে, মুন্নি বদনাম হই। এই, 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 ভাই, খানো, খানো দে। দাদা, ইতা তো আর বলে ফেলি, তুমি তো আমার বন্ধু মানুষ। দাদা বন্ধুর সমান। আজকে আমার একটা প্রোগ্রামে যেতে হচ্ছে। যেমনে থাবড় মারমু, তোর বাপরে চকুত লাগে না নি? আব্বা, আমি থুড়া বাইরে যেতে চাই, সকাল সকাল চলে আসবো। যাও বাবা, তুমি যতায় খুশি ততায় চলে যাও। তাহলে আমি চলে যাই দাদা, আমার কাছে কিন্তু বাংতি পয়সা নেই, থুড়া পয়সা থাকলে দিয়ে দাও। আর একটা কথা বলতে চেয়েছিলাম, তোমার যে পয়সা আছে না নি জাগা, আমরার তো জাগা প্রচুর আছে। জাগার পয়সা দি তুই কিতা করতে? এগুলো আমাকে দিয়ে দিবে, আমি রেজিস্ট্রেশন করে দেবো। পরে কিন্তু আমরা যে লোন তুলি, আমরা প্রচুর টাকা দিই। একটা বিল্ডিং বানাবো, 16-17 তলা থাকবে। বাবাকে উপরের তলাতে বসিয়ে আমি নিচের তলাতে বসে থাকবো। ইতা বাদে দেখা যাইব, খানো যাইতে যাগি। তুমি কি আমাকে বিশ্বাস করছো না? বিশ্বাসর মাত নাই, নিবে তো কইলাম মে, যাসা। Thank you, love you দাদা। বাই। আল্লাহ দোয়াই দে। এই! লার বাচ্চা হুনি যা। এই। খানো যাইতে যা। বদনাম বদনাম আর যাতে হুনি না। খাল বইরি এক বাবা। দায় কুচ্ছু, তোরে মানুষও বানাইতাম পারলাম না, শুয়োরও বানাইতাম পারলাম না। আল্লাহ দোয়াই দে, ইতা কিতা মাতে, ইগু একবার বারোই জাগায় তো এখন তোর কিতা লাগি গেছে নি? কুচ্ছু লাগছে না। অন্তর না, আমি যাইতাম না। কিতা ফটো লাগিস ডেলি, বেড়া ডেলি। তুমি আমি যাইতাম না। উবা বে, উবা, গুসা করিস না। জানোস তো তোর বাবিগু মূল্য ফাতা দে। কিতা হইছে? কিতা হইছে? আমি কইছি মূল্য বুলে ওন নাতিগুর লগে লাগালাগি করিস না। খালি সব সময় আসত কুচানিত করে দি। যাও, তুমিও তার লগে যাও, গিয়া বাড়ির ফুড়ি দুইজনে আনি দিও। যাও, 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 যাও। কার ফুড়ি দাদা? এই, তুই আজব আলীর বাড়ি বুলে উঠা। আমি আজব আলীর বাড়ি কিছু করি না, আমি জাস্ট গজব করতে চেয়েছিলাম, পারি না। চলে এসেছি। কুদিয়ে আমাকে দা দিয়ে কেটে দিচ্ছে, চটকা মেরেছে। যদি গুলি লাগতো, আমি মরে যেতাম। তোমার একটি সন্তান শহীদ হয়ে যেত। আজকে একটা মেয়ের জন্য একটি সন্তান শহীদ হয়ে যেত। তুমি বুঝতে পারছো না, ও আজব আলী এনো কি জাতর বড় মানষি মাত মাতিছে, আঙ্গুল ঘুরাই ঘুরাই যার, মোর নাতিরে কুদাইছে দা দি। চিন্তা করছত নি? তার মেয়ের ইজ্জত নাই নি? আমার কি ইজ্জত নাই? আমি কি বাজারের মুরগা? তার ফুড়ি ইগু কিতা কুটা, ঘরর কুটা বানাইতো নি? ইগু সাঙ্গ তুলি তৈরি বনি, ইগু দিত নাই নি কুনো দিন বেটাইন্তর গেছে। দাদা, তুমি যদি আমাকে সাহস দাও, আমি এখন উঠিয়ে নিয়ে যা, আল্লাহ ভরসা লই যা, আমি বাগিয়ে নিয়ে যাবো, যা। যা, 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 কুলাঙ্গার জন্মিছে, খালেক বাপ। ঘরো যা, ঘরো যা, বলান মাতাইস না, নইলে আল্লাহর দোয়াই বা গুসা খান উঠাইস না। ঘরো যাগি, যাগি ঘরো। একদিন কইছি বুলে, হুরুতা আর বলি দে সমান দেখি। ইগুতারে যেমন আর দেখতে পারে না, কুড়ি দিতে যা রাখতে হবে। চিন্তা করতে। ও বন্ধু, তুমি শুনতে কি পাও এ গান আমার, ও এ গান আমার, এ গান। কই তুই? কিতা হইছে? আমাকে একটা পাগলা কুত্তায় কুদিয়েছে, তুড়ির দায় কামড় মেরে দিয়েছিল। আমি যদি বেগে আসতাম না, তাহলে কি আমার কাপড় চোপড় ছিঁড়ে দিত। তোর কিতা ই পরিবেশ কিতা? হুনলাম পড়াশোনা করছো তো দাদায় কইলা মুরুগ নিয়া খাওয়াইরা দেখি, আর ও তো অইছে তুই মুরুগ খাইয়া। ও ফজলু, তুই গড়ি বা, ও তোরটা হওয়া, তুই দেখছা কিতা? ফজলু বলবে, ফজলু না। নামটা পাল্টাইলিছত নি? স্কুলো ওলা সময় দেখলাম যা করতে। ঘড়িটা তো ব্র্যান্ড, ইটা তো অনেক টাকা, ইটা কিতা, ইটা কিতা? ইটা অইলো গিয়া কানে বাতাস ঢুকতো না করি। যা জঙ্ক মঙ্ক লাগাইছো, চশমাটা লাগিয়ে দেই। এখান থাকি কিতা লইয়া আইছো, ইটা কিতা শুরু করছো? তোমরা তো এখানে মানে গ্রাইম্যা বয় না নি, এর লাগি বাইরা কালচার তোমরা বুঝো না। আমরা বাইরে থেকে থেকে অনেক ওরে শার্টর গুটি কিতা গাইড গুটি। এটা এখানে মেয়েরা লাগিয়ে দে, তাই মেয়েরা দেখা দেখি আমিও লাগিয়েছি। আরে, এক লগে পড়াশোনা এত করলাম, এত এক ডিজাইন এত না আছে, আর আইজ কিতা অইয়া একবারে এক বুধবার আধুনিক অইতে অইতে মাত্র ওটা অইছে, আর ইটা প্যান্ট ফাটা কিতা, ওগু সেলাই করাস না কেনে? এটা বাতাস ঢুকতো, তুই বুঝতে না রে কথা। তা কিতা মাতো, কিতা আতর ইচ্ছা কিতা, খাড়ু সাড়ু লাগাইয়া, আতো ছাড়স না দেখি, খান্দা ইটা কিতা শেষ মার এখানো। শুন আমার কথা শুন। টুপি ওগু আগে দিস না, টুপি ওগু আগে দে। এটা বুঝবে না তুই, তুই তো গ্রামের ছেলে, তুই বুঝবে না, দুবাইর কালচার তুই বুঝবে না। আচ্ছা শুন, তুই কি যেতে চাস আমার সাথে দুবাইতে? না, আমি না, ই পাগল অইয়া আইতে পারতাম না গিয়া। গাধা যে গাধা, গরু খান থাকি আইয়া পাগল সাজিছত তুই, সাজিয়া আবার তোরে কুকুরে কুদাইলাইন, গাউতে গেলে মানষেও কুদাইলাইন। তা তোর ই পরিবেশ আইছত, আমি কিছু বুঝতে পারছি না। আমরা লান স্বাভাবিক অইয়া চলস নাই, কুদাকুদি করুন কি মানষে তোর? আমি পাগল নাই রে, আমি পাগল নাই, আমি অনেক টাকার মালিক, কোটি কোটি টাকা। দোকান খান কি বে, কিতা বে, ইটা কিতা আনলিছত নি গো আইতে সময়? এগুলো কি ফিক্স নি? তুই তো দেখছি মাথা খারাপ। তুই এক কাজ কর, যা, তুই যা। তোকে কুত্তায় এখানে কুদিয়ে লেমটা করে দিবে, যা, আমি চলে যাই। ও সেই মেয়েটি আমাকে ভালোবেসে যেন। ও বেটা, বশির রে, কাম তো মনে হয় গটাই দিছে রে বেটা। ফজলুরে তুকাইয়া পাইয়ার না, কাইল রাইত থাকি। ও ফরসার মাত যে মাতিছিল ওই দিন। ফরসা অনাই নিছে বেটা নিয়া, 1 কোটি টেকা লোন লইলিছে। আর লোন লইয়া মোর গেছে আরো কিতা এগু দিছিল, তার সোনার, অগু নিছে গি। কাইল রাইত থাকি রে বাবা তুকাইয়া পাইয়ার না, ইগুর কুনু পাত্তা নাই। দেখছত নি অগুরে? ফরসা এখান নিছে নি? তিনখান নিছে বেটা। ব্যাগ অগু দিলাও তার কান্দো। আর এখন তো ফরসা নিয়া এলকু কিতা করতাম? এখান নিছে। তিনখান। তুমারেও তো শূন্য তুলিয়া হারছে, নিবগি তুমারে। এখন কিতা অতা মাতিবার সময় নি বেটা? এখন অগু কুনবায় গেছে কানো, অগু পাত্তা লাগা। কাইল রাইত থাকি বেটা খুঁজাইয়া পাইয়ার না, ফরসা খান আইনো নাই। ওই বাড়িত নি? ওয়ালাইকুম। ওয়ালাইকুম সালাম। কাকু ভাই, আপনারেও পাইলিছি, মাস্টর বেটাও পাইলিছি। কাম তো শেষ। কিতা অইছে? কাম যা অওয়ার, আপনার নাতিয়ে করিলিছে। ও বেটা, বও আইয়া বাদে। আর বইয়া করতাম কিতা কাকু ভাই, বইয়া করতাম কিতা? আমার মান সম্মান শেষ, আর আপনাইন্তে আবো না বয়া বই ইয়ো করে দাওয়াত দিতরা, বইয়া লাভ নাই। কিতা করতা এখন, এখন কও, আমার ফুড়ি লইয়া আপনার নাতি কাইল রাইত তনে পলাতক গেছে গিয়া, সন্ধান পাইয়ার না। কিতা মাতস বেটা? আস্তাটা রাইত ঘুমাইছি না, আস্তা গাঁও তুকাইছি, যত জাগাত কুটুম কে সব ফোন করছি, ফুড়ির খবর পাই না, একটা সন্ধান পাইছি, আপনার নাতি ফেজলু না ফজলু, এই শালা বদমাশে লইয়া আমার ফুড়িটা লইয়া গেছে। ও বেটা, বদমাশ কইস না, বদমাশ কইস না। তোর ফুড়ি যুদি অত বালা আছলো, তে আমার নাতির লগে গেল কি? গেল তোমার নাতির লগে গেছে না, তোমার নাতি গিয়া আমার ফুড়িরে গিয়া আনছে, আমার তবাই করিলিছে, আমার আর তবাই করিলিছে। বাবা রে, চিল্লাইস না, হুদাল্লা ফুল সারা গাঁওর মানষে হুনবা। হুদাল্লা ফুল চিল্লাইয়া ফুন গাঁও। আর জানবা বাকি রইছে নি আর? মাতিস না, মাতিস না, ইজ্জত যাইবো। যেখান অওয়ার অই গেছে, এখন কিতা করবা? যেলা বইয়া সমাধান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে চিনলাম না। জি? ফজলুর বাড়ি, ফজলুর বাড়ি এইখান। আমারে তো পুরা বরবাদ করি আইছে, বুঝছেন? কিতা কইলে? পুরা বরবাদ করিলিছে ভাই, আমারে আর কইও না। এক কোম্পানির চাকরি করতাম দুইটায়, আমি আছলাম ম্যানেজার হিসাবে, হেও আছলো আমার ম্যানেজার। তো দুইটায় এক কোম্পানির চাকরি করতাম, করার পরে হে আমারে ঘুমো থইয়া আর সম্পূর্ণ যেটা সোনা গয়না আছলো মালিকর সারা ভাষায় মাতিয়া লাভ নাই অবস্থা। আর এখন আমার করে মালিকেও দিছে দিয়া, এখন লগে অইয়া পুলিশও আইতরা আমার কর অইয়া। আমি কিতা করতাম কইন চাইন, আপনাইন্তর গেছে আমি আর তুকাইতে তুকাইতে আমি আইজ 3-4 দিন থাকি উপাস, কুনু একটা কিছু খাইতে পারছি না, আর পথও পাইয়া না, কার বাড়ি, কার কিতা, ইতা তো আর আইছিও না আমি, চিনিও না আমি। ও সঠিক জাগাত আইছো, ও ফজলু দা, ফজলু দে, ও দাদা, ও আর ও বলে ফজলুর বাপ, বুঝছো নি? আমার এখানে বাণিজ্য তো আমারও শেষ অইলিছে, এখন আমি আমার করে পুলিশ, পুলিশও আইতরা, আমারে বাঁচাইন আপনাইন্তে, উপায় নাই আমার। ও তার নাতিয়ে, আমারও গলাবায় দা দিয়া গেছে গিয়া। আমার আইজ 15-16 বছর ফুড়ি লইয়া বাগে গেছে গিয়া। অউ আমিও আইছি বিচার লইয়া, আর 3 দিন অবগত করছি আমার এই টাকু ভাইরে। গার্জিয়ান অকলে কুনু সতর্ক নিছইন না, বুঝছো নি? মান সম্মান শেষ। তুমি তো ভাই একটা কিছু করো, আর নাইলে উপায় নাই, আমার পরে পুলিশ। কিতা করতাম বেটা, আমারেও বরবাদ করি দিছে রে। বিশ্বাস করি নিজর নাতি, বড় নাতি, ফুয়ায়ও বেশ ভালা পায় না, পড়াশুনা করছে না দেখিয়া। আর নিজে থুড়া মায়া করছলাম। টাকু ভাই, একমাত্র আপনারার বংশ মর্যাদার বায় চাইয়া আমি আইনর দ্বারস্থ অইয়ার না। আর মাস্টর বেটা বউত ভালা মানুষ, আপনেও খানদানি মানুষ। আর নায় 18 বছর নিচে আমি আইনর দ্বারস্থ অইলে আপনারার টাকু ভাই বশির মিয়া সারা বান্ধে এনে পাইতাম পারমু। বুঝছো নি? বাবা রে, হুনো, ইতার মাতিয়া কিতা করতা, যেখান অইবার অই গেছে, যেলা সিজিলে অয়, অখানতা শেষ করো, কিতা করবায়? আচ্ছা, আর একটা জিনিস কই, ইটা আসলে সোনা, ইটা সোনা না, ইটা কয়েক কোটি টেকার সোনা, বুঝাইছো নি? বউত দামি সোনা, বুঝাইছো নি? আমরা পুরা বিপদো পড়ি যিমু রে, আমার পরে পুলিশ, আপনার তো দয়া করি কইয়া দিয়ার, হেও মরবো আর আমারেও মারবো, অলা পজিশনে আইছি। কিতা করতাম রে? দেখইন রে, আমরারে বাঁচাইন, নাইলে উপায় নাই। হুনো আব্বা, আমি কই, আপনারা মাতিগুবা এত খেয়াল দিও না, এগুলো আমরার একটা ব্যাপার আছে। এখন একটি দেশি মুরগি আনো, নাতিকে খাওয়াও, হাড্ডি শক্ত নরম যাচাই করো, কি হয়েছে মনে মনে ভাবো। বুঝেছো? সারা নষ্ট করলায় তুমি, মিনত করতে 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 করতে। যে আদর করা তারে ছাড়ো, ইগুর হিসাব রাখো, ইগে কিতা করে। এবলা দেখো না মশা বান্ধি আনছিল, ইনে খানো, কুন দেবো লইয়া আটো। অতা সব জুইত করি ও বেটা ওগুর মান ইজ্জত রক্ষার্থে কিতা কিতা আনলো বেটা টাইম দিয়া দেও, হিগুরে তো আর তুকাইয়া পাইতায় নায়। হিগুরে পাওয়াত লাগলে লগে জুলা আরেগু বারাইবো, হো হো বেটার ফুড়ি আরেগু। ইতা রইছে নি বেটা, ইতা নু নিছে গি সারা, সারা নিছে গি। তে এখন সারা সম্পদ বেচো, আমার লাগি খালি ঘরর জাগা অতখান থইয়া, আর নিজর মান ইজ্জত অখান রহিত করিয়া, আর অতা বেচিয়া উচিয়া বেটারে সমঝাও। আর বেটায় কুনো লাইনে বাবা, অখানতা তুমি শেষ করিও। কইও পাইছি না, তার বাপ দাদায় সারা তারার সম্পদ বেচিয়া দিছইন, হিগু খানো মরি গেছে কইও। কইও, ইগু আর জিতা কইও না। আর আপনারা যেতা আমারে কইন, আমি দেখমু আপনার ফুয়া কই আছে, তুকাইয়া বার করমু আমি। মাটির তলে, আসমানর নিচে থাকিয়া থাকে আপনার ছেলে, তে আমি বার করমু। ওগু মারিলিও, ওগু বার করিয়া মারিলিও। মারা ধরার প্রশ্ন নাই। হুন রে বাবা, ইতা বাদ দেও, রাগ গুছা ইতা হারাম। নিছে গি বেটা, ঘটনা এখান ঘটি গেছে, এখন আর কিতা করবায়, তুমার ফুড়িগু বদনামি বানাইলিছে। ইতারে দেখো, যেবায় তুকাই তাকাইয়া যুদি মিলে তে আনিয়া ধরি বান্ধি বিয়া শাদি দেও, এছাড়া আর কিতা করবায়? ও টাকু ভাই, একমাত্র তুমার বাদি চাইয়া, আমার মা মরা ফুড়ি গুতা, বউত কষ্ট করি কুলে পিঠে করি মানুষ করছি। বুঝ পাইয়া, আমি হঠাৎ রইছে। আমারে নু গাইরত কান্দিও না, কান্দিও না, হুনো। আমার মান সম্মান সারা শেষ, সব শেষ। আপনে থামো, আপনার ব্যবস্থা অইবো। দেখুন, আব্বায় হুনো, এক আদরে কিতা অইছে দেখছো নি? পয়লা নষ্ট অইছে হে, তুমি করছো তারে আদর করতে করতে, হে নষ্ট অইয়া গিয়া কোম্পানি নষ্ট করছে। বেটার ফুড়িগু পড়াশুনাত ভালো, মেধা শক্তি সম্পন্ন এই মেয়েটা, তার রেজাল্ট প্রত্যেক বছর আমরা শুনি, সুনামের সহিত পাশ করে। ও মেয়েটা নষ্ট করলো, একটা প্রতিভা নষ্ট করলো, তুমার মান সম্মান নষ্ট, বংশর মান সম্মান নষ্ট, কোম্পানি নষ্ট। এখন শুধু নষ্টর বাকি, আমরার জান যাওয়া বাকি রইছে। ইলা অনেক শিক্ষিত ছেলে, বুঝরা ছেলে কইবায়, আর কিন্তু তার খবর সবর রাখো না। যুদি এক কিলা বড়র, কিলা ধন সম্পদ কামার, কিলা রুজি করের, ইতায় বাদে নিজর দাদারে মারইন, নিজর মা মারইন, নিজর পাড়া প্রতিবেশী সারা মারইন। তার স্বার্থ উদ্ধার করতো করি সারা মারিলিবো, হে ইতা কিচ্ছু বুঝতো নায়। হে নরম হাড্ডি খাইতো, শক্ত বার করতো, হতা চিন্তাত হে। বাবা রে, এখন আর শরম দিয়া কিতা করতে? মন ইগু যুদি জানতাম বুলে আরেক বাড়ির এগু তে এক কথা আছলো, আপন ফুয়ার ঘরর বড় নাতি বা, কিলা কও চাই, বিশ্বাস করতায় না। আর ও খাল বিশ্বাস করায় তো খাল মায়ায় ও আইজ অতখান অইলো। আপনে সীমা ছাড়া মায়াও করছইন, সব খবর পাইছি। সমাজের অর্ধেক থাকি বেশি মানুষ নষ্ট অইন এই দাদার চল্লাত পড়িয়া, অর্ধেক থাকি বেশি নষ্ট অইযায়, বেশি মায়া দেখাইয়া আনলে। মায়া করতায় ঠিক আছে, এই ছেলেটারে হোক আর নাতিটারে হোক, মেয়েটারে হোক, কিন্তু মায়ার মধ্যে লাইনে রাখতায়, সতর্ক থাকতায় ইগুর আটা চলা ফিরা এই সেই সারা সম্পর্কে। সবচেয়ে বড় জিনিস ভুল অইছে দাদাজির কইয়া, কারণ তার যে চলাফিরা যেটা দেখছি, ইটা বড় জঘন্য চলাফিরা। তার ব্যবহার তো আমি দেখছি আর কি, ই ধরনর ব্যবহার। এর বাদে প্যান্ট লাগাইবো কাটা প্যান্ট, চশমা বেকার ওখান, অনো কিতা, আরো কিতা, যা দমনা দুনিয়া, আনাড়ি দিও দেতা। বুঝ পাইছি, ও ইতা আইজকাইলকুর যুগর যে হুরুতা এক ও তো যত মানছে নানি যুগর লগে চলাফিরা করছো। তোমার আর ইতা যাইতো নায়। বাবু আইজকাইলকুর যুগর। ফিড়ার মাটি খাইলিছো, হগিয়ে খাবাইছে না তুমি খাইছো? আচ্ছা, আপনে একটা শুনুন, আমি কালকে আপনার লগে মিলমু, আমি ব্যাংকো যাইমু, গিয়া এটিএমও যা পয়সা আছে, আরো কিছু জাগা জুগা আমরার যেতা আছে, থুড়া রইছে, পরসা তিনখান নিছে গিয়া, আর আরো দুখান মনে অয় রইছে, ইখান দিয়ে আল্লার হুকুম, আপনার ঋণ মরবো, আর আপনে ও কোম্পানিত বুঝাই পারবা যে মানুষ ইগু আর পাইছি না, আর আপনার মান ইজ্জত রক্ষা করমু আমরা যেলা পারি, আর আপনে যাহাতে আমরার মান ইজ্জত রক্ষা অয়, আর যাহাতে ইলা কুনু অভিযোগ আয় না। ঠিক আছে, আর তারেও কিছু সতর্ক করি দিবা। আর ইগুরে আমার পাইবারও কাম নাই। সে মায়ার তো, মায়া তো করবা, ঠিক আছে, মায়ার লাইনে করিম জানি। সতর্ক আমরা অই গেছি। ও, আর আমি অপেক্ষা করমু ব্যাংকো। জি। আর আমি যাই আর কি, আমার কারণে গাড়ি যাইবো গিয়া, লাস্ট গাড়ি একটা রইছে, ওটা যাইবো গিয়া। আর আপনে দিলাও দেবা, আপনে তো আবার বিশ্বাস করি আপনে তো উপরে। আচ্ছা, আচ্ছা, আচ্ছা। যে হোক দিবা, কারণ আমারে বাঁচাইবার বা, আমার ওলা কোটিপতি একটা সংসার। তুমিও থুড়া বুঝরা হুজরা ফুয়া আছলায় করি। আর নাইলে তো এখন আরেক সমস্যা বাড়ে। ওয়ালাইকুম সালাম। আর আপনেও উঠউক্কা, আপনেও কিছু সন্ধান করো, আর আমিও সন্ধান করিয়ার। বাইরে ওগু ভাইয়া, যেটা অইবার অই গেছে, আমি বুঝ পাইয়ার। আজকে যদি এই মেয়েটা আমার অইতো, ওই জাগা, তোমার জাগাত যদি আমি থাকতাম, তে কি অবস্থা অইতো আছলো? ও সারা তোমাতার উপরে দিলাইলাম। আমার অগুতারে খুঁজে দিয়া আনিয়া অগুতার গছো, আর আমার ফুড়ি তো নষ্ট অই গেছে। আমি আর কুনুবা দিতামও পারতাম না, আমার ছাড়াও নাই। আর একবার যখন একটা ছানা মাখা অই গেছে, আল্লাহ, আল্লাহ। আর সুখ হোক দুঃখ হোক, অগুতা গছি আমারে মুক্ত করো। আচ্ছা। আমি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। যাও। সমাজ ঠিক অইবো। আপনে তো বাবা, এর বাদেও কইয়ার, সমাজের স্বার্থে আপনার লাখান বাবা সমাজে যত সংখ্যা বাড়িবো, তত সমাজ নষ্ট অইবো। আপনে আমারে ফালিতে সময় যে হিসাব রাখলায়, কুনবায় যাইগি কিতা করি, ই হিসাবটা আর নাতিত রাখলায় না, আমারেও রাখতে দিলায় না। আর সমাজে তারে দেখিয়া সমাজ আরো নষ্ট অইছে। তারে অনুসরণ কররা, হে কিলা চলে, কিলা চশমা পিন্দে, কিলা মাতে, তারাও বিদেশ যাইতা, গিয়া ওলা হিকিতা। কিন্তু কিতা হিকিবা গিয়া? ও দেখছো নি কিতা হিকিছে নাতিয়ে? এখন আমার হউ দুগুত লাগিয়া দোয়া উয়া করো, বুড়া মানষর দোয়া কামো লাগে। আর আমরা মা বাপ হিসাবে আমরাও দোয়া করমু, আপনারা সমাজর লাগিও দোয়া করো, সমাজ যাতে এই সকল মায়া, ওই যে কুমতলবি মায়া যেটা, ওটা ছাড়িয়া ভালো সতর্ক রাখতো, পড়াশুনা করাইতো। এতে কম পড়াশুনা করাক, ওগু সতর্ক রাখিয়া ওগু নিজর পায়ে খাড়া অওয়ার একটা বুদ্ধি দাদা অকলে, বাপ অকলে সমাজে দিত মানষরে। আচ্ছা রে বাবা, কিতা করমু আমি আর? আমার দেখো চাই, ও বুড়া বেটারে হে ওলা কলঙ্কিনী বানাইতো আছলো নি। বিশ্বাস করলাম, হে আমার আপন ফুয়ার ঘরর বড় নাতি, তারে বিশ্বাস করলাম। আমার জাগার কাগজপত্র সারা নিজে কিতা কিতা আমার নি, ইতা তো ও তুমরার নানি, ও আমার নাতিন অসার নানি ইতা। আমি কিতা কবরো যাইতে সময় জাগা জমিন ওতা নিমু নি? ও যে আমি তারে বিশ্বাস করলাম, বিশ্বাস করি অত মায়া করলাম, আর ও বিশ্বাসর মাঝে হে যে ই লাত মারলো। আচ্ছা যাউক, আল্লাহ তাআলা। ও এখন বুঝ পাইছো নি? এখন বুঝ পাইছি তো রে বাবা, আর কিতা করতাম? হারাম ওগুরে দেখো তুকাইয়া পাও নি। আমার হিগুইন্তারে আর ইজাত মায়া করিও না। আচ্ছা রে বাবা। যাও, এখন হউ সিধা অইলে মরিয়া সিধা অইছো। মরিয়া সিধা অইছো।